ఉత్తమ స్నేహితులు ఉండడం వల్ల బలమైన సామాజిక మద్దతుతో పాటు ఆత్మవిశ్వాసం, ఆనందం కలుగుతుందని డాక్టర్ అడ్డాల సత్యనారాయణ పేర్కొన్నారు. రమణీపేట ఏపీఐసి కాలనీలో అడబాల ట్రస్ట్ ఆధ్వర్యంలో జాతీయ ఉత్తమ స్నేహితుల దినోత్సవం ఘనంగా జరిగింది. ఈ సందర్భంగా ఆయన మాట్లాడుతూ రోజువారీ జీవన విధానంలో ఎదురయ్యే బాధలను, అనారోగ్యం, ఆర్థిక ఇబ్బందులను తొలగించడంలో స్నేహితులు ముందుంటారని డాక్టర్ అడ్డాల తెలిపారు. విశ్రాంతోపాధ్యాయులు నిమ్మకాయల వెంకటేశ్వరరావు మాట్లాడుతూ నిరంతరం స్నేహితులతో మెలగడం వల్ల జీవితకాలం పెరుగుతుందని అన్నారు. ముఖ్యంగా సీనియర్ సిటిజన్స్ స్నేహితులతో నిరంతరం మాట్లాడడం వల్ల మనసు ఉల్లాసంగా ఉంటుందని వెంకటేశ్వరరావు తెలిపారు. ఈ కార్యక్రమంలో అడబాల రత్నప్రసాద్, న్యాయవాదులు యనమల రామం, కొమ్మూరి శ్రీనివాసరావు, బుద్ధరాజు సత్యనారాయణ రాజు, రేలంగి బాబురాజు, పిల్లి నాగేశ్వరరావు, చింతపల్లి సుబ్బారావు తదితరులు పాల్గొన్నారు. జూన్ 9వ తారీఖున ప్రపంచవ్యాప్తంగా వరల్డ్ బెస్ట్ ఫ్రెండ్స్ డే అని చెప్పి జరుపుకుంటాం. ఈరోజు అడబాల ట్రస్ట్ వారి ఆధ్వర్యంలో మరి ఇక్కడ నగరంలోని ప్రముఖులందరూ కూడా మంచి స్నేహపూర్తిన వాతావరణంలో ఇక్కడ అందరం కూడా మేము కలవటం జరిగింది. స్నేహానికన్నా మిన్న లోకానం లేదురా అన్నట్లుగా స్నేహానికి వయసుతో సంబంధం లేదు. ఏ వయసులో అన్నా సరే స్నేహం బలపడుతుంది, వృద్ధి చెందుతుంది. అటువంటి మంచి రోజున మనం మంచి స్నేహ వాతావరణంలో అందరూ కూడా ఒకరికొకరు సహాయపడుతూ మంచి అన్యోన్యంగా అందరూ కలిసిమెలిసి ఉండాలని మనస్ఫూర్తిగా ఆకాంక్షిస్తూ నాకు ఈ అవకాశం ఇచ్చింది అందరూ కూడా ధన్యవాదాలు తెలుపుకుంటూ, నిత్య కార్యక్రమాలు చేస్తున్నటువంటి స్నేహితులు అందరూ కూడా ఒకే వేదిక మీదకి వచ్చి ఆహ్లాదకరంగా ఈ పండగ వాతావరణాన్ని సెలబ్రేట్ చేసుకోవడానికి చాలా అదృష్టవంతులు అనుకోవాలి. స్నేహమేరా జీవితం, స్నేహమేరా శాశ్వతం అనేది ఒక గేయం కూడా ఉంది. అది స్నేహం వయసుతో సంబంధం లేదు. మనం పుట్టితోటి అది స్నేహం అనేది అలవాటు అవుతుంది. మన చిరకాలం అంతిమయాత్ర వరకు కూడా స్నేహితులతోడుగా ఉంటారు. బంధువులు ఈ రోజుల్లో సకాగవిలమైపోయినటువంటి పరిస్థితుల్లో సంఘంలో మనకి సహాయపడేది, సహాయ సహకారం అందించేది ఒక్క స్నేహితులే మిగిలి అవుతుంది. మంచి స్నేహితులను ఎప్పుడు కూడా దూరం చేసుకోకుండా, చెడ్డ స్నేహితులను ఎప్పుడు కూడా చెడ్డవాడనేవాడిని పక్కన పెట్టుకుని మంచి స్నేహితులతోటే మీ ప్రయాణం అందరూ కొనసాగించాలని ఈ సందర్భంగా అందరికీ కోరుకుంటున్నాను.